ইন ওয়াহাবি অলে জীবনত হইবো না? হালি নামাজ ফরো, রোজা রাখো, ঢিলা কুলুপ খোয়াইশা গরি গলাই দিও। শিখাই দন ফইত্তো ন। আঁই দোসাজ দি একবার আট্টাম অইয়ে দে, এডিলে গুরগুরে ছাড়াই ফেলি। বাজান, আঁরা দলিল ছাড়া সুন্নি অলে হতা ন হই। ওয়াহাবি অলে ফন্না উদ্দা ন ফরে, দলিল হত্তুন দিবো? এতাল্লাই ইতার মুরুব্বি যিয়ান হইয়ে ইয়ান। মুরুব্বি যিয়ান হইয়ে। মুরুব্বি হইয়ে দে 4 দিনে ন গরিস, চাল্লিশে ন গরিস, ইতে হদে ন গইজ্জুম। অথচ 4 দিনে চাল্লিশর দলিল কোরআন শরীফত নাই। আর নইলে আঁরা এনে বেঁচে দিনে। এতাল্লাই হইদ্দে, ইতারা মানে দে মুরুব্বিরে, আঁরা মানে দে কোরআন এবং হাদিসরে। ঠিক না? এইয়ান মনে রাইক্কো। এতাল্লাই আঁরা বরগলায় হইত ফারি। ওয়াহাবি অলে এদুগুন মানুষ জোগাড় গরিত ফাইত্তো ন, আর ওয়াহাবি অলে মাহফিলত আরি আঁরার ডইল্যা স্পষ্ট হইত ফাইত্তো ন। মিডাইয়ে, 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 মিডাইয়ে হই, অনে এক্কানা ভালা হইবেল্লাই যাইবেগই সমত তলদি ইতা বিষর লয়, দুধর লয় মিয়ে দি যাইবেগই। ইনে জিন্দেগি ভর নবীর লয় বেয়াদবি গইজ্জে। শেষে দি গরি এক্কেন গরি ইয়া নবী সালাম হই, জনগণরে বুঝ দি ফেলি। সুন্নি অল তো ইয়া নবী হইলে সুন্নি মনে গরে। তাইলে বউত ওয়াহাবি অলে ইয়া নবী শিখি শিখি আইয়েরে ইয়া মসজিদর ইমামতি লর। ইয়া নবী শিখি শিখি, হ্যাঁ, ধইল্লে বুঝিবা। শেরে বাংলা হুজুরে উগ্গা ধরি ফেলি। সানি হুন হারর মসজিদ হয়, নোয়াপাড়া ফতরার দইন্দি। এডে হুজুর মসজিদ ওয়াইজ গইত্তো গিয়ে। হুজুরর লয় 100 মুলুইও থাকে। বউত জনর ডরে ভয়ে দঅন ন দিতো। এদুন মুলুই হত্তুন ভাত খাবাইবো? আহা। তে ভাত খাইতে বইস্যে আর মুলুই উগ্গা লুসুর ফুসুর, লুসুর ফুসুর গরি তরকারি লই দের। তে শেরে বাংলা হুজুরে তরকারি লই দঅন্নান ফছন্দ ন গইত্তো কিয়া? উরগুমা মানুষ, এদু আন্দাজ ভাত খায়। তাইন লই দিলে ইবা ফছন্দ ন গরে। ইবা লই দেরে, তে গিরিস্তি থিয়াই চাইর অই। তার গিরিস্তি হদ্দে হুজুর, শেরে বাংলা সাব হুজুর, আঁই এক্কানা বেয়াদবি গইত্তাম মনে হর। হদ্দে ওডা গরি ফেলেছ না। হুজুরে হইত্তারে, মনর ভাব বুঝে। হদ্দে হুজুর, অনরে দে ইবা লুসুর ফুসুর গরি তরকারি লই দের, ইবা আঁরার মসজিদর ইমাম। তই হদ্দে ইবারে ধরি ন ফারি, ইবা ওয়াহাবি দেও ন বুঝি, সুন্নি দেও ন বুঝি, মওদুদি দেও ন বুঝি, ইবা অক্কল চালানোর বড় কথা। অনে এক্কানা এক্কানা ধরি দিতেন হই দিবে কি? আতিক্কে হুজুরে বলে, বাঘে গরু দেইলে যেডিল্যা, হুজুর এডিল্যা ইতার মিক্কা চাইয়ে। চাইয়েরে হদ্দে, মুলুই, থিয়া, থিয়া, থিয়া। হদ্দে হ, আশরাফ আলী থানভী কাফের না মুসলমান হ। হ। ইতে বলে গুরি গির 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 গির। হুজুরে হদ্দে ওডা, আফিন বিহারী কিতাব চোর ধরা খাইয়ে রে, ধরা খাইয়ে। ইতারে তুসু না বাঁধু, ইতারে তরকারি লই দিতে না, ইতে পাক্কা ওয়াহাবি হদ্দে ওডা। খবরদার, ইমামরে তুঁই ওস্তা মুলুই দে, তুঁই মুতল্লি অইয়েরে ইমাম ন রাখিবে। ফাঁচ-ছ জন মুলুই এক্কানত গরি ইতারে আতিরি কাদাত দে দেড়িলে ফরিক্ষাত দিবে, তই রাখিবে দে। আর নইলে নোয়াজ বেগ্গিন শেষ। ওয়াহাবির ফিছদি ফইল্লে। এতল্লা আঁর বন্ধুরে হইদ্দে, মুনাফেকর জানাজা ন ফরিবেন, মুনাফেকর কবরর ফারত যাইয়েরে জিয়ারত ন গরিবেন। ওয়াহাবর সামনে এডে। ইন কোরআন শরীফর আয়াত ন? ওয়াহাব ছঅল হঅ না। ইন কোরআন শরীফর আয়াত ন? মুনাফেকর জানাজা ফরা মানা হঅ না। মুনাফেক মরিলে ইন্না লিল্লাহ হঅ? হঅ না, মুনাফেক মরিলে ইন্না লিল্লাহ হঅ? মুনাফেকর মেজ্জানত যন? মুনাফেকর কবরত জিয়ারত গরন? মুনাফেকর তারিফ প্রশংসা গরন? ইন বেগ্গিন কিতাবর হতা। কিন্তু আঁরা এক্কানা বেশ কই দিয়ে, বউত জনে কয় দে ইবা গস জোরে কয় দে, ইন বেগ্গিন গস জোরে। এলে মিডে সুন্নি বউত নাই নি ও? তাইলে তারে থাক বুঝো না। আঁই কি হারো ওডা বেহেস্ত নিবেল্লা কন্ট্রাক্টর লই আইস্যি নে? 28 টুয়া কম যাইলে গুনা গরি ফইত্তো ন। সালাতুন ইয়া হযরত ওমর হদে, আঁই কান্দিলি, আঁর খোদায় দি কোরআন শরীফ নাজিল গরে। আরেকদিন বলে, আল্লার রসুলুল্লাহ আল্লার ঘর তোয়াফ গরের। হযরত ওমর ইবনুল খাত্তাবে আল্লার ঘর তোয়াফ গরেদ্দে রি। তে মনে মনে হদ্দে, হা, সৈয়্যিদিনা ইব্রাহিম খলিল আলাইহিস সালামে যে ফাত্তরর তিয়াইয়েরে আল্লার ঘর বাইন্দি, অবুকারে ইব্রাহিম খলিলর কদম দোনো অন্তর ফইয্যন্ত গলি গই। তইলে নবীর এক্কান কুদরতি নিদর্শন। এই নিদর্শনরে আঁর নবী যদি বাআড্ডদি তোয়াফ গইত্তো, নিদর্শন ইয়ানরে বুকর ভুতরে গলাইয়েরে বাআড্ডদি আঁর নবী যদি তোয়াফ গইত্তো, কিয়ামত ফইয্যন্ত উম্মতে রসুলে ইব্রাহিম খলিলর কদমরে সম্মান গইত্তো। মাইনষে ইন্দি তোয়াফ গইত্তো, মাইনষে বাআড্ডদি। ইয়ান মনে মনে হই হই হান্দের নি। আল্লাহ বলে তাড়াতাড়ি কোরআন শরীফ ফাটাই দিয়ে, ও জিবরিল, দুর দেছো না, ওমর ইবনুল খাত্তাবে ইব্রাহিম খলিলরে কদমরে ভিতরে গলাইবেল্লাই আরজু গরেদ্দে। দৌড়ি যা, কোরআন শরীফর আয়াত নুরুন নবীরে দিয়া গই, واتخذوا من مقام إبراهيم مصلى। সুবহানাল্লাহ। 75 বার হযরত ওমরর চাহিদা পূরণ গরিবেল্লাই আল্লাহ কোরআন শরীফ নাজিল গইজ্জে। সুবহানাল্লাহ। সালাতুন ইয়া। আইয়ো বাজান, আঁই কি হইর উনো। এবার সর মুবারক বেগ্গুন মাথার উঅর লই, ইতারারে কয়েদি বানাই ফিছদি আত বাঁধি লই যার গই। বিকট আওয়াজ দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। বড় গরি হঅ, নাউজুবিল্লাহ। দেখন নি? ইন হই হই নের গই। রসুলে পাকর একজন বুড়ো সাহাবা, নাম অইলদে হযরতে যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু। এশার নামাজ কালাম ফরিয়েরে ঘুম যাইতো যাদ্দে, গাঁড়ার আগাদি ট্রাঙ্ক রোডর মইধ্যে দামেস্ক যার গই দে কুফাত্তুন ফুরস্কারর লাই। এই আওয়াজ উনি ঘরত্তুন বাইর আইস্যে। যেত্তে বলে এই আশ্চর্য ঘটনা দেখিলু, অবুক, হতগ্গুন নুরানি সর মুবারক নজরত লইয়ে দে। ইন কেন দুঃসাহসী মানুষ, উগ্গুয়া মানুষ 10 জনে মিলি হাড়িলে দাইয়েরে যাগই। আর এইউনে এদুগ্গুন নুরানি সর মুবারক হাড়িয়েরে মাথার উঅর লই ফেলি দিন হরিলে নিষ্ঠুর নির্দয়া, অবুক ইন হুন্নুল্লে, এন হইতে হইতে তেইর এক্কান ঘটনা মনত ফইজ্জে। হযরত সাইয়্যিদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর কাছে বউত কাইনতো দে, আল্লাহ রে, 61 কেজির মইধ্যে তোর নবীর আওলাদর গলার উদ্দি ছুরি চলিবো। আর তোর নবীর আওলাদ অলরে জহরাই দিয়েরে আবার শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো। আল্লাহ, আঁই বুড়া মানুষ, এ সমত হনো মোকাবেলা গরিত ফাইত্তাম ন। আল্লাহ, আঁই বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুই আঁরে 2 বছর আগে মউত্তান দি ফেলিবি নি আল্লাহ। 59 হিজরিত তুই আঁরে মউত্তান দি ফেলিবি নি আল্লাহ। এইল্লা হই কাইনতে কাইনতে আতিক্কা দোয়া কবুল অইয়ে দে, 59 হিজরির মইধ্যে তেই এন্তেকাল অই গিয়ে। সাইয়্যিদিনা আবু হুরায়রা, সাইয়্যিদুর রাবি, বড় গরি হঅ সুবহানাল্লাহ। তে ইবাত্তু মনত ফইজ্জে, আল্লাহ, আবু হুরায়রা কাইন্দে দে, এই ঘটনা অইবো দে না। অবুক, ইন তো বেগ্গুন রসুলে পাকর আওলাদ। অবুক, ইন তো বেগ্গুন খাতুনে জান্নাতর বাগানর ফুল। বড় গরি হঅ সুবহানাল্লাহ। তহন তে বলে ফিছদি যাইতে যাইতে হদ্দে, আঁই মনে গইজ্জিলাম দে, পৃথিবীত আশ্চর্যজনক ঘটনা অইয়ে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? ইতারা জালেম বাদশার জুলুমত্তুন বাঁচিবেল্লাই ফাআরর ভুতর গলি দে, 350 বছর এডে আছিল। কুত্তা উদ্দো। এহন ইতারা 350 বছর গাতর ভুতর থাইয়েরে জিন্দা আছিল। কিন্তু ইয়ান আঁই আশ্চর্য মনে গইত্তাম। এন হইয়েরে তে মনে মনে উগ্গুয়া কোরআন শরীফর আয়াত ফরের, أن أصحاب الكهف والرقيم। এদ্দুর ফইজ্জন্ত ফইজ্জর বলে, ওই নেজার উঅর থাইয়েরে বাবলি কাটা চুলঅলা, ইবা বলে ঠোঁট লাড়ি লাড়ি ফরদ্দে, كانوا من آياتنا عجبا। ও না, না, আঁর বুড়ো সাহাবা, তুঁই মনে গইত্তে লাইগ্গো দে আসহাবে কাহফর ঘটনা ইয়ান বড় আশ্চর্য। নয়, নয়, আঁর গান অইয়ে দে ঘটনা বড় আশ্চর্য। আসহাবে কাহফর শরীল অক্ষত আছিল, কণ্ঠনালী হাড়ি ন ফেলায়, শরীলত্তুন সররে জুদা গরি ন ফেলায়। আর আঁর সর মোবারক জুদা গরি ফেলাইয়ে, কণ্ঠনালী হাড়ি ফেলাইয়ে। এখনো পর্যন্ত আঁই উঁশ আক্কল দিয়েরে, সহি সালামতে, বলাগত ফসাহত দিয়েরে, শুদ্ধ গরিয়েরে, আল্লাহর কোরআন তেলাওয়াত গরি। كانوا من آياتنا عجبا. ইয়ান হইয়র। ইবা বলে ফিছে ফিছে রওয়ানা গইজ্জে। হদ্দুর গেইয়র হদে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান হইয়ুম না? হ। أأعجب قتلي وحملي. অনে চ, এজিদি অলে আঁরে হাড়ি ফেলাইয়ে, আঁর ফুতাইনরে হাড়ি ফেলাইয়ে, আঁর মুহিব্বিন অলরে হাড়ি ফেলাইয়ে, জবিনর মইধ্যে ফেলাই দিবার লাই। কিন্তু তুঁই চ, আঁরা এখনো পর্যন্ত এজিদি অলর মাথার উদ্দি, মাথার উদ্দি বহন গরি লই যার দে। أأعجب قتلي وحملي. এখনো আঁরা এজিদি সৈন্যর মাথার উদ্দি। তইলে ইমাম হুসাইন জিন্দা না মরা? অবা হঅ চাই, জিন্দা না মরা? তইলে শহীদ অল দে জিন্দা। ইয়ান কোরআন শরীফত আছে দে থিওরি। আর প্র্যাকটিক্যাল অইয়ে দে ইমাম হুসাইন। সুবহানাল্লাহ, সুবহানাল্লাহ। প্র্যাকটিক্যাল অইয়ে দে ইমাম হুসাইন। হতা হঅর। ইবা হদে আল্লাহ, বয়স তো 95 বছর অইয়ে। আর বাড়ি ঘরো যাইতাম ন, বউর মহব্বত রাইখতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। রসুলে পাকর আওলাদর মহব্বত যদি আঁই দুনিয়াত্তুন বিদায় লই ফেলাইত ফারি, তইলে হালিয়া তারার লই আল্লাহ হাশর নশর অইবো। আঁই ইনর লই যাইয়ুম বই। এজিদি অলে হডিল্লে, হডিল্লে, হডিল্লে গরি বেইজ্জত গরি বেগ্গিন আঁই চাইয়ুম চোখ দিয়েরে। আঁই জানি দি, হালিয়া কিয়ামতর মাঠত রসুল বলে মকামে মাহমুদর বিচারপতি বনিবো। এই সমত রসুল বিচারত বইয়েরে ট্রাইব্যুনাল গঠন গরিবো দে, হয়েক্কান বিচার গরিবার লাই। এডের মইধ্যে এক্কান বিচার অইবো দে এজিদর বিচার। এন সমত ইমাম হুসাইনর পক্ষে রাজসাক্ষী তোয়াইলে হনে দিবো? আঁই আনা বেগ্গিন চোগে দেখির, আঁই আর হাড়াত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁই চোগে দেখিলাম। হায় হায়, আঁই চোগে দেখিলাম। লই যার গই। ইবা যার গই। এনে হদ্দুর গেইয়র, রাইত 12টার দিকে অইয়ে। সাদি 20-50 জন মানুষ এই বিরাট কাফেলা ইবারে আটকাই ফেলি। ওবা, তোঁয়ারা হডে যাইবা? হদে কিল্লা? হদে ফুছার লইদ্দে রি। হদে না, সরো, সরো, ফঁতত্তুন সরো। দেইক্কো না হদুগুন হাড়িয়েরে লই আইস্যি, বাকি তোঁয়ারারেও হাড়িয়েরে নিলে তুলি লইয়ুম। হদে ওবা, তোঁয়ারা গেছে হাড়ইন্যা ফাডি কে? কি হইতাম চাইর উনো না। যাইবা দে হডে? হদে দামাস্কাস যাইয়ুম। কিল্লা? মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইয়ুম। এই মাথা ইন উগ্গো উগ্গো দিয়েরে। নাউজুবিল্লাহ। হদে আইচ্ছা, ফুরস্কার লাই হালিয়া যাইয়ুম। আজিয়া রাইত্তান অদ্দক আছে দে। আঁর ইয়ান দি অবস্থান গরো। আঁই উগ্গো মোটা অঙ্কে ফুরস্কার দিয়ুম। হদে ইবা হদ্দুর অইবো? হদে ইবার এমন অইবো দে 83,000 দিনার। হো হাজার? হদে 83,000 দিনার অইবো ইবার এমন। এবং এইউন ঘুষর ফইসা ন, সুদর ফইসা ন, সারা জিন্দেগি ভর ফরিশ্রম গরিয়েরে, এক আনা দুই আনা গরি হামাই দে, 83,000 জমি গেইয়ে দে, বেগ্গুন হালাল রুজি, বড় গরি হঅ সুবহানাল্লাহ। এই টিঁয়াউন দি ফেলাইয়ুম, ধরো। ওমা চাইদে নে গাট্টি উদ্দা আনিয়েরে দি ফেলাইয়ুম। কিরে বা, তুঁই হনো হতাবার্তা ছাড়া এদুন টিঁয়া দিলা দে? হদে টিঁয়া দি ফেলন আছে দি ফেলাই। এলা হতাবার্তা হঅ। ও কি? হদে কির বিনিময়ে তুঁই টিঁয়া দিলা? হদে ওই বাবিলে হাডা চুল অলা হল্লা ইবা আজিয়া রাইত্তানর লাই আঁরে আমানত দিবা, সকালে সূর্য উডিলে তোঁয়ারারে দি ফেলাইয়ুম। এই হতার লাই তোঁয়ারারে এদুন টিঁয়া দিলাম। ইতারা উগ্গোরে উগ্গো হদে ঠিক আছে তো, আঁরা ফজরত হারি লইতে যাইয়ুম। দঅ, লই যঅ। দি। আর কি চঅ? দিবেন না? দিয়ুম। হদে ওই উগ্গা মরত ফোয়া ফিছদি বাঁধি আইন্যু দে, আর হদুগুন মাইয়াফোয়া ফিছদি বাঁধি আইন্যু দে। এইউন বেগ্গুনরে আজিয়া রাইত্তানল্লে বান ছাড়ি দিয়ো। তারা এক্কানা আরামে আরাম গরক। এইয়ান চাইদ্দে আর কিচ্ছু ন। হদে তোঁয়ারা তো ছাড়ি দেও চাই। সুযোগ ফাইয়্যি, নিজর আতে বেগ্গুনর বান খুলি দি, বড় গরি হঅ, সুবহানাল্লাহ। এলা, তোঁয়ারা এন্দে অবস্থান গরো, আমা, আওলাদে রসুল মাইয়াফোয়া, অনরা, অনরার মুহররম হযরত জয়নুল আবেদিনরে লইয়েরে এই হামরানর মইধ্যে আজিয়া রাইত কাডাও। তো আঁই এক্কান চরি গইজ্জুম, আঁরে আর বিরক্ত ন গরিবেন। এন হইয়েরে গলা লইয়্যি, বড় গরি ফানি লইয়্যি, জাম লইয়্যি। সৈয়দনা হুসাইনর সের মোবারকরে এডেদি এডেদি রক্ত বাইজ্জে দে, মেডি বাইজ্জে দিন ধুই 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 ধুইয়েরে ফরিষ্কার গইল্যো, মাথারে সুন্দর গরি ফিসমিক্কা আঁচড়াই দিলো। আল্লাহ, দাড়ি মোবারক বেগ্গিন আঁচড়াই দিল। এডেদি রক্ত থানা থানা বাজি রইয়্যে দে। ইন বেগ্গিন ধুই ধাইয়েরে ফরিষ্কার গরিয়েরে, যেত্তে বলে বর্তনর রাকের সাদা কফন ফরাইয়েরে, তই মাইয়াফোয়ালে হদ্দে, ও পাদরি, তুঁই এখনো কলমা ন ফরো, তুঁই কিল্লা আঁর ভাইয়রে এতুগুন টিয়া দি খরিদ গরি লইয়েরে সাজাইতা লাইগ্যো যে, আর কলমা ফইজ্জে দে, গালত দাড়ি রাইক্যে দে, মাথাত টুপি দিয়ে দে, আজানে কামত দে দে, ইতারা আঁর ভাইয়রে, ভাইয়র আওলাদরে নির্মম ভাবে হত্যা গরি দিয়ে। তুঁই কিল্লাই আদর গরর এক্কানা বুঝাই হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। হদে মা, আজিয়াত্তুন এক সপ্তাহ গেলত গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে, আফসিয়াব, দেবালে, মানুষর কণ্ঠ দিয়েরে, "আয় হুসাইন, আয় হুসাইন, আয় হুসাইন" হই হই কাঁদের দে। ও মা, আঁই আশ্চর্য অই গেলাম দে, আঁই মালিকল্লা ন কাঁদের। ইবা হন হুসাইনল্লা কাঁদের দে? এই হুসাইনরে হন মায়ে গর্ভধারণ গইজ্জে দে, হন মায়ে দুধ খাবাইয়ে দে, হন বাফে জন্ম দিয়ে দে, হন বুজুর্গই নাম রাখিয়েরে দোয়া গইজ্জিল দে, আল্লাহ, আঁই যদি এই হুসাইনরে হনোদিন ফাই, জীবনর হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা। আমা, এই হুসাইন ইবাল্লা কাইন্দে দে। এহন চঅ, আঁরে গাছে ন কাঁদের, বাঁশে ন কাঁদের, গির্জায় ন কাঁদের, ফাত্তরে ন কাঁদের, দেওয়ালে ন কাঁদের। এতাল্লাই এই হুসাইন ইবারে আঁই ফাইয়েরে খুশি অইয়ি। আঁল্লাই 83,000 দিনর বড় হতা ন, হুসাইনর নজর, চেহারান এক নজর বড় অইয়্যে আঁল্লাই। তুলি রাইক্যি। তুলি বলে চার। মারে মা, যত চার এত গম লার, যত চার এত গম লার। সুবহানাল্লাহ হঅ না। কিয়া, আওলাদে রসুল তো, ইতারার চেহারার ভিতরে এক্কান রৌনক থাকে, ইয়ান দিয়েরে মাইনষে রুহ টানে। সুবহানাল্লাহ। যেন আঁর মুর্শিদে করিম যেত্তে স্টেজত বইয়্যে, জামিয়ার মাঠত লক্ষ লক্ষ মানুষ আরিক্কে এক্কে চায় না? ইয়ান আওলাদে রসুলর খুসুসিয়ত। ইয়ান অইয়্যে দে আওলাদে রসুলর খুসুসিয়ত। চার বলে, চাতে চাতে আতিক্কা বাড্ডো দি অন্য 1000 মাইয়াফোয়া কাঁদের দে। ফুল্লে ফুত, ফুত গরি কাঁদের দে 1000 মাইয়াফোয়া অইবো। একজন দুইজন ন। কাইনতে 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 গির্জার ভিতরে যেত্তে গলি গিয়ে গই, দেখা যার দে ইন মাইয়াফোয়া ন। বেগ্গুন গুন্নি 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 ফক্কি। কিন্তু মানুষর কণ্ঠে কাঁদের, বড় মিক্কা উগ্গা ফক্কি বলে হঠাৎ গরি ইমাম হুসাইনর চেহারাত বইয়েরে বেড়া গরি হদ্দে, ফুল্লে ফুত, ও হুসাইন, চোখ দুনুয়া খুলি একবার চঅ না, হন আইস্যি দে, ও ফুত, তোঁয়ার কইল্লার টুরা মা মদিনা শরীফত্তুন আইস্যি দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। ও হুসাইন, ও ফুত, একবার অইলেও চোখ দুনুয়া খুলি আম্মা জানরে চঅ না। আঁই তোঁয়ারে চাইবাল্লা আইস্যি দে ফুত। ঠোঁটর মইধ্যে বলে হাজার হাজার চুমা দের দে। বড় গরি হঅ সুবহানাল্লাহ। বেট্টা অই ফরি রইয়্যে হুসাইন। আওয়াজ নাই। মা জানে অনেকক্ষণ চুমা খাই, ফুল্লে ফুত, হই হই হাঁদি হাঁদি যাতগই, হদ্দে ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইয়্যিল। অ ফুত, 2.5 বছর তোঁয়ারে অঙ্গ সোয়াই হাবাই দে সার্থক অইয়্যিল। হালিয়া কিয়ামতর মাঠত অ হুসাইন তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। দলে বেগিয়ে গই। অ মা, মরদ ফোয়ার কণ্ঠ দি হাঁদের দে হাজার হাজার। আইয়েরে গলই দে, দেখে দে বেগ্গুন ফক্কি। কণ্ঠ দিয়ে দে মৌলা আলী শেরে খুদার। আল্লাহ, ফক্কি উগ্গা এডিল্যা চেহারা মোবারকরে ফইদ্দিয়েরে বেড়াই ধরি, ঠোঁটর চুম দি হদ্দে, ফুত, ফুল্লে ফুত। হন আইস্যি, চোখ দুনুয়া খুলি চঅ, তোঁয়ার আব্বা মৌলা আলী শেরে খুদা আইস্যি দে। অ ফুত, তোঁয়ার আম্মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাই মদিনা শরীফত্তুন আইস্যে। আঁই মৌলা আলী তোঁয়ার আব্বা, তোঁয়ার ডাকদি নজফত্তুন আইস্যি দে। অ ফুত, কিয়ামত ফইজ্জন্ত তোঁয়ারারে বুকুত লইবাল্লাই খোদায় আঁরে আগে ভাগে আনিয়েরে এই নজফর জমিনে শোয়াই রাইক্যে। অ ফুত, তোঁয়ার বাপ বনিত ফারছি দে আঁই বড় হইল্যা। কিয়ামতর মাঠত অ ফুত তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। তুঁই সৈয়দুশ শুহাদা। বড় গরি হঅ, সুবহানাল্লাহ। ইবা গেল গই দল। ফজরর আজান দিবার টাইমর আই আতিক্কা আরেক দল গলইয়ে দে বলে, কয়েক হাজার কণ্ঠ আঁর নুরুন নবীর এনে গল্লি মত্তর বলে, বেগ্গুন চাইরোদি ঘুরি ঘুরি ঠুট বেড়াই বেড়াই চুম দের। আতিক্কা চেহারারে বেড়াই ধরি গুজরি হাঁদি উইট্যে নাতিরে। হইজ্জে টুরা নাতি, হন আইস্যি, চোখ দুনুয়া খুলি চঅ, তোঁয়ার নানাজান রসুল সোনার মদিনাত্তুন আইস্যি দে। এবার চঅ, তোঁয়ার আম্মাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। তোঁয়ার আব্বাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। আর আঁই তোঁয়ারে বেড়াই ধইজ্জি দে চোখ খুলন ফরিবো। আঁই তুঁই গুস্সা দে এডিল্যা হনো আচরণ ন গরি। নানাজানরে ময়দানে কারবালাত যে সমত তোঁয়ারে শহীদ গরি দিয়ে, এই সমত তোঁয়ার সর মোবারক আঁই বেগ্গুনর আদি বুকুত লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে। আঁর দাড়ি মুবারক লাল অই গিয়ে দে, আঁর চুল মুবারক লাল অই গিয়ে দে তোঁয়ার রক্ত। ওরে তোঁয়ার নানি উম্মে সালামা বেগ্গিন দেইক্যে। আল্লাহু আকবার। উম্মে সালামা, হুজুরর বিবি, ইবা 61 হিজরি ফইজ্জন্ত বাঁচি আছিল। ইবা বলে দেবালত এলান দিয়ে দে, আতিক্কা ঘুম আইস্যে। ঘুমর মাঝে দেখের দে, আর রসুল পাক বেশি বেশি হাঁদের, দাড়ি মুবারক লাল অই গিয়ে রক্ত, চেহারা লাল অই গিয়ে, ফুছার লইল, ইয়া রাসূলুল্লাহ, অবু গনে এডিল্যা গরি হাঁইদ্দে কা লাইগ্গুন? মেশকাত শরীফর হাদিস, রসুলে হদ্দে, شهدت قتل الحسين آنفا। ও বিবি, আঁই তো মদিনা শরীফ ন আছিলাম, আঁই কারবালার মাঠত্তুন উডি আইদ্দে, আঁর হইলজার টুরা হুসাইনরে এহন এহন শহীদ গরি দিয়ে দে, আঁই হইলজার লই বেড়াই ধরি গরি খাইলাম দে। বড় গরি হঅ সুবহানাল্লাহ। আল্লার রসুল মদিনা শরীফ যাইত ফারে না? মদিনা শরীফত্তুন কারবালা যাইত ফারে না? আওলাদর তারিফ চলিলে চন্দনা যাই ন ফারে না? বাধা আছে না হনো? এডিল্যা, এডিল্যা কারবালারে বয়ান গইত্যে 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 কেনগরি এজিদ মরিলো, এজিদর মৃত্যুর শাস্তি হডিল্যা অইলো, ইয়ার ফরে হারা হারা বেয়াদবি গইজ্জিল, ওবায়দুল্লাহ বিন জিয়াদ হডিল্যা শাস্তি অইল, সদিনে অহনে কারবালা ফুরাইতো ন। তবে যেদ্দুর উইন্নু, এদ্দুর ভিতর বুঝো, ইমাম হোসাইন জিন্দা। হনে ইমাম হোসাইন জিন্দা দে, এহনো যে আইয়্যে, ইয়ান এক্কান দলিল পেশ গরি ওয়াজ শেষ গইজ্জুম। সুন্দরীলাল মাহাজন, কি নাম হইলাম? সুন্দরীলাল মাহাজন, মাহাজন। তো মাহাজন মানি সুদ মুদ খাই দে এরি হিন্দু অলর ভিতরে। ইনরে মাহাজন হয়। এত মাহাজন মুসলমান ফারা তোয়াইলে গন্ডায় গন্ডায় ফাইবে। তে মাহাজনে বিয়া হদ্দে, বউত মন্দিরত গেলাম, উগ্গা ফোয়াছা ন ফাই। তে আঁত্তালা আদ্দে, আঁরার ধর্ম সইত্য ন। ইসলাম ধর্ম সত্য। ইসলাম ধর্মর ভিতরে এন উগ্গা মনীষী আছে, যেবা সৈয়দুশ শুহাদা। আল্লাহ, আল্লাহ, আঁই ইমাম হোসাইনর মহব্বতত 1 তারিখ হইতে 10 তারিখ মহরম মাসত শরবত বানাই বানাই মুসলমানর মুলুদি ফাতিয়া দিয়াইয়ুম, মুসলমানরে খাবাইয়ুম। আল্লাহ, তোত্তু দয়া লাইলে আঁরে ফুজ্জি দান গরিস। সুন্দর মাত। কিতাবর নাম সওয়ানেহে কারবালা। সওয়ানেহে। সাইদা বাপ, এ হাম গরনর ওয়ারে ওয়ারে ইতার বউ গর্ভধারণ গইজ্জে। তো গর্ভধারণ গইজ্জে, এই ফেডর ভিতরে ইবা লালন ফালন, লালন ফালন অতে অতে সময় যেত্তে ফুরাইয়ে, ইবা দুনিয়াত আইস্যে। আইস্যে দে মরদ ফোয়া ন, উগ্গা মাইয়াফোয়া। কি ফোয়া? তে দুনিয়াত ফোয়াছা আইলে ন কাঁদে? ওয়া, ওয়া, ন কাঁদে? কিল্লাই দুঃখ দে কাঁদে দে ন। আজি এগ্গুয়া মসলা কিয়া লেক্কি? ফোয়াছা অইলে মত্তর, ধাত্রী মাত্তর বুকুত লই ফেলান ফরিবো। আর নইলে শতানে আইয়েরে বলে সাইডে দি বেড়ে দিয়ে। শতানের অ্যাকশন গলাই দে দে। তো দুঃখ দে এই সময় তো ওয়া, ওয়া, ওয়া কাঁদে। তাহলে ধাত্রী মাত্তর উচিত ফোয়া জমিনত ফরনর ওয়ারে ওয়ারে বুকুত লই ফেলান। ইয়া ধাত্রী মা কমার্শিয়াল গি। মাইয়াফোয়া দেইলে কে ঠেলি দে। মরদফোয়া দেইলে টানি লয়। শাড়ি এক্কান কইছে মিক্কা ফাইবার লাই। মাইয়াফোয়ারে মাইয়াফোয়া দেইন ন ফারে কেন জাগবে। এই চঅ, মাইয়াফোয়া ইবা বলে ন কাঁদের। ইবা উগ্গা শব্দ হঅর। বলাগত ফসাহত দি। 60 বছইজ্জা বুড়া মাইনষে যেইল্লা শুদ্ধ গরি হঅর, এইল্লা গরি হঅর দে। আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। বেগ্গুন বলে আশ্চর্য, কিরে? আঁর ঘরত দি মাইয়াফোয়া উগ্গা আইল দি। ইবা এত সুন্দর গরি মাইনষর ফোয়া ওয়া গরি কাঁদিতো ন জানে। আর ইবা এত সুন্দর জিকির কেনে গরি জানে? আয় হুসাইন। এ দূরতে ইবা বড় অতে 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 12 বছর জুই। চন্দ্র সূর্য ন দেখে। বিধর্মীর ঘরর মাইয়াফোয়া। তে বাদশা মারা গিয়ে, বাদশার ফোয়া বাদশা অইয়ে। তে বাদশার উজির নাজির অলে হঅদ্দে, অদা, অনে চাইলে উগ্গা, আর উগ্গা বাদশার মাইয়াফোয়া বিয়া গরিত ফারিবেন। হঅদ্দে, হঅদ্দে আঁরা হইদ্দে, অনর রাইজ্যর মাঝে ভাইগ্য লক্ষ্মী ধরিবেল্লাই এন উগ্গা মাইয়াফোয়া আছে দে, লক্ষ্মী মাইয়াফোয়া। চন্দ্র সূর্য ন দেখে, সুন্দরীলাল মাহাজনর ঘরত। ইতার মিক্কা ন চাই, মাইয়াফোয়ার মিক্কা চাইয়েরে রাইজ্যর রানী বানাই ফেলা, তইলে তুই সুখে চলিবি। কিল্লাই আদব, হসর গুজ্জে তালি, আদব তালি, ইন লক্ষ্মী মাইয়াফোয়া তো। সাদি, বাদশা ইতারার হতা রাখি মারে হঅদ্দে, মা, তুঁই কিনি যঅ, সুন্দরীলাল মাহাজনরে হঅ আঁরে মাইয়াফোয়া দিবেল্লাই। যাইয়েরে প্রস্তাব দি মাত্র সুন্দরীলাল মাহাজন গরম অই গিয়ে। না, অনে বাদশা অইত ফারন, রানী অইত ফারন, অনর ঘরত আঁরা মাইয়াফোয়া দিতাম ন। ইয়া, মেডি ফাড়ি গলিবার ডইল্যা নয়। ফজায় কেনে বাদশারে মাইয়াফোয়া ন দে। ঘরত যাই হঅদ্দে, ফুত, তোল্লাই বলে বেইজ্জত অইলাম জীবনে যিয়ান ন অই। এ সুন্দরীলাল মাহাজনর মাইয়াফোয়া হড়ে বিয়া দে। জামাইর হল্লা, মাইয়াফোয়ার হল্লা। দুনুয়া হাড়ি আনিবি, বালটি ভরি রক্ত আনিবি, আঁই ঠেং ধুইয়ুম। বাদশায় প্রস্তুতি লই ফেলি। এহন কেনে কেনে পার্শ্ববর্তী আরেগ্গুয়া বিধর্মী ফোয়া, ভালা ফোয়া, চরিত্র ভালা, ইমান নাই, ইমান ন থাইলে নাই দিয়েরি। চরিত্র ভালা আছে দে লেন্দু তো নাই নিয়ে। ফোয়াগ্গুয়া লই কেনে বিয়া অই গিয়ে। বিয়া অইয়রে তারারে তানজান ফালকি লইয়েরে নেরগুই। তই গলাচিবা। ওবা দুয়া ফাআরর মাঝেদি রাস্তা কাডি নিলে ইবারে আঁরা গলাচিবা হই দি ন। এই গলাচিবা দি নেতে ওই বাদশার সৈন্য অলে ঘিরি ফালকি ফেলাই, তানজান ফেলাই, হাঁড় অল বেগ্গুন ধাই গিয়ে গই। শুধুমাত্র তারা দুইজন, এই দুইজনরে ফিচ্ছাতি বাঁধি ফাআরর ভিতর লই গিয়ে গই। এহন হাডি ফেলাইবো। এবার জামাইয়ে বউ উজু চার, বউ জামাই উজু চার। মাইয়াফোয়ায় হদ্দে, জীবনে হনোদিন বেগানা ফুরুষ ন দেখি। আজিয়া দে তো তুঁই আঁর জামাই, আঁই চোখ ভরি চাইয়ুম। ফোয়া ইবা হদ্দে, আঁই বেগানা মাইয়াফোয়া ন দেখি। তুঁই যে তার বিবি অই গিয়ো, চোখ ভরি চাইয়ুম। উগ্গুয়ারে উগ্গুয়া মহব্বত গরেদ্দে, চোখ ভরি চার। বড় গরি হও সুবহানাল্লাহ। ইতারা হাডি ফেলাইবো। বালটি টালটি জোগাড় গইজ্জে রক্ত লইবাল্লাই। এন সমত মাইয়াফোয়া ইবা হদ্দে, হুসাইন, আঁই মার ফেডত আইস্যি দে হুসাইনর নামে। দুনিয়াত আইয়েরে আল্লাহ ন হই, ভগবান ন হই, খোদা ন হই, ঈশ্বর ন হই, শুধুমাত্র জিকির গইজ্জি দে, আই হুসাইন, I Hussain. ও হুসাইন, অনে তো জিন্দা হুসাইন। এই আঁরারে এডিল্লা হাডি ফেলাইলি, হুসাইনর নামর বরকত আর কি ফাইলাম? এন হইতে ন হইতে বলে তলোয়ার এক্কান আইস্যে দে, মানুষজন ছাড়া জঙ্গলরে ফর গরি ফেলাইয়ে। তলোয়ার ইয়ানে ডানে বামে, ডানে বামে কোবার দে, হাইট্টি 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 বাদশার সৈন্য বেগ্গুন হাডিয়েরে বিছাই ফেলাইয়ে। এলা তলোয়ার ইয়ান যাই মাইয়াফোয়া ইবার মাথার উদ্দি থিয়াইয়ে। এনে ধইজ্জে। ফরিচয় দিন দি লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই ফিঠির লইয়া ইয়ান হার তলোয়ার, লেখা আছে, শাহে মুর্দা শের বেজেদা কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী, সাইফা ইল্লা জুলফকার। সালাতুন ইয়া আরে, আরে, আরে। ইয়ান তো ইমাম হুসাইনর তলোয়ার, যিয়ান লইয়েরে কারবালাত যুদ্ধ গইজ্জিল। ইয়ান তো মাওলা আলী শেরে খোদার তলোয়ার, যিয়ান দিয়েরে খাইবরর যুদ্ধত কচু কাটনি কাইট্টিল দে, লামাকানর খোদায় জুলফিকার বুলি হইয়ে দে। সুবহানাল্লাহ। স্বামীরে হদ্দে, স্বামী, তুঁইও দুনিয়াত্তুন গেলে গই, আঁইও গেলাম গই। আঁরা দোনোজনরে নতুন জীবন দান গইজ্জে দে তলোয়ার ইয়ানে। সুতরাং তুঁই তোঁয়ার বরত ন যাইয়ো, আঁই আঁর বরত যাইতাম। কলমা ফরি দোনোজন মুসলমান অই নতুন গরি এক্কান সংসার গরি গেছে। ইমাম হুসাইন এখনো জিন্দা আছে না না? তাকাত বাজিলে আইত ফারে না? এতাল্লাই দ্বিধাদ্বন্দ্ব বাদ দি, ভাই বেরাদর বেগ্গুন ভিরি, আড়াইল্লা ফাড়াইল্লা সংগঠনর বেগ্গুন ভিরি, এই মাহফিল্লান তাজা রাখিবা। ঠাঁডার বিজলি মইত্তো ন, কারেন্টত বাজি মইত্তো ন, বাড়ি ঘরর অভাব অইতো ন। ভিডার মইধ্যে সোনার ঘর সোনার বাড়ি অইবো। ও, ইজ্জত উম্মতে চলিত ফারিবা। মত্তর সময় ইমানর গ্যারান্টি লইয়েরে যাইবা। মত্তর সময় শহীদর দরজা লইয়েরে যাইবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! ঈদে মিলাদুন নবী! আবাজান, ওয়াইজ আরেক্কান গরি আইস্যি দি। বল ফরি গিয়ে দে, ন ফারিদ্দে আর, বয়স ন ন, 63 চলের। তো তারফরও দুইয়ান টানিদ্দি বল ফরি গিয়ে গই। ক্লাস গরন ফরে সকালে, আজিয়া সারাদিন এক্কানা রেস্ট লই ন ফারি। ওই আজিয়া মাদ্রাসাত অনুষ্ঠান টনুষ্ঠান আছিল তো, বেগ্গিন সামাইলতাম যাইয়েরে। বা এবার সোজা জঙ্গবন্ধু রাঙ্গুনিয়ে। সকালে ক্লাস গইজ্জুম, শহরত বাসা থাকিলেও থাই ন ফারি। তই আঁই অনরারে অন্তরত্তুন দোয়া গরি, অনরাও আঁরারে দোয়া গরিবা। এদুক্কুন সুন্নি চন্দনাইশর জমিনত, আঁরার রাঙ্গামাটিরে ফর গইজ্জে দে চন্দনাইশর সুন্নি অলে, যত উর্মিক্কা ফাআরত যাইবো বেগ্গুন চন্দনাইশর সুন্নি। আর নইলে জিয়া রহমানে যেদুক্কুন জারগো তুলি দিয়ে এডে, এতদিন ওয়াবি ফারা বানাই ফেলাইতো চন্দনাইশা নইলে। ইয়া নবী হঅ চাই, ইয়া নবী। ইন ওয়াবি অলে জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, ঢিলা কুলুপ খোয়াইশা গরি গলাই দিও। শিখাই দঅন ফইত্তো না। আঁই দোসাজ দি একবার আট্টাম অইয়ে দে, এডিলে গুরগুরে ছাড়াই ফেলি। বাজান, আঁরা দলিল ছাড়া সুন্নি অলে হতা ন হই। ওয়াবি অলে ফন্না ন ফরে, দলিল হত্তুন দিবো? এতাল্লাই ইতার মুরব্বি যিয়ান হইয়ে ইয়ান। মুরব্বি যিয়ান হইয়ে। মুরব্বি হইয়ে দে 4 দিনে ন গরি, 40-এ ন গরি, যিতো হদে ন গইজ্জুম। অথচ 4 দিনে 40-এর দলিল কোরআন শরীফ নাই? আর নইলে আঁরা এনে বেঁচে দিনে। এতাল্লাই হইদ্দে, ইতারা মানে দে মুরব্বিরে, আঁরা মানে দে কোরআন এবং হাদিসরে। ঠিক না? এইয়ান মনে রাইক্কো। এতাল্লাই আঁরা বরগলায় হইত ফারি। ওয়াবি অলে এদুগুন মানুষ জোগাড় গরিত ফাইত্তো ন, আর ওয়াবি অলে মাহফিলত তারে আঁরার ডইল্যা স্পষ্ট হইত ফাইত্তো ন। মিডাইয়ে, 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 মিডাইয়ে হই, অনে এক্কানা ভালা হইবেল্লাই যাইবগৈ সমত তলদি ইতা বিষর লয়, দুধর লয় মুত মিয়াই দি যাইবগৈ। ইনে জিন্দেগি ভর নবীর লয় বেয়াদবি গইজ্জে। ঠিক। শেষেদি গরি এক্কেন গরি ইয়া নবী সালাম হই জনগণরে বুঝ দি ফেলি। ঠিক। সুন্নি অল তো ইয়া নবী হইলে সুন্নি মনে গরে। তাইলে বউত ওয়াবি অল ইয়া নবী শিখি শিখি আইয়েরে ইয়া মসজিদর ইমামতি লর। ইয়া নবী শিখি শিখি, হ্যাঁ, ধইল্লে বুঝিবা। শেরে বাংলা হুজুরে উগ্গা ধরি ফেলি। সানি খুনখারর মসজিদ হয়, নোয়াপাড়া ফতরার দইন্দি। এডে হুজুর ওয়াইজ গইত্তো গিয়ে। হুজুরর লয় তো 100 মুলইও থাকে। বউত জনর ডরে ভয়ে দঅন ন দিতো। এদুন মুলই হত্তুন ভাত খাবাইবো? আহা। তে ভাত খাইতো বইস্যার মুলই উগ্গা লুসুর ফুসুর, লুসুর ফুসুর গরি তরকারি লই দের। তে শেরে বাংলা হুজুরে তরকারি লই দঅন্নান ফছন্দ ন গইত্তো কিয়া? উরগুমা মানুষ, এদু আন্দাজ ভাত খায়। তাইন লই দিলে ইবা ফছন্দ ন গরে। ইবা লই দের, তে গিরিস্তি থিয়াই চাইর অই। তার গিরিস্তি হদ্দে, হুজুর, শেরে বাংলা সাব, হুজুর, আঁই এক্কানা বেয়াদবি গইত্তাম মনে হর। হদ্দে ওডা গরি ফেলাইছ না। হুজুরে হইত্তারে, মনর ভাব বুঝে। হদ্দে হুজুর, অনরে যে ইবা লুসুর ফুসুর গরি তরকারি লই দের, ইবা আঁরার মসজিদর ইমাম। তই হদ্দে ইবারে ধরি ন ফারি, ইবা ওয়াবি দেও ন বুঝি, সুন্নি দেও ন বুঝি, মওদুদি দেও ন বুঝি, ইবা অক্কল চালানোর বর কথা। অনে এক্কানা এক্কানা ধরি দিতেন হইদ্দে ইবা কি? আতিক্কা হুজুরে বলে, গরু, বাঘে গরু দেলে যেডিল্যা, হুজুর এডিল্যা ইতার মিক্কা চাইয়ে। চাইয়েরে হদ্দে, মুলই, থিয়া, থিয়া, থিয়া। হদ্দে হ, আশরাফ আলী থানভী কাফের না মুসলমান হ। হ। ইতা বলে গির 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 গির। হুজুরে হদ্দে ওডা, আফিন বিহারী কিতাব চোর ধরা খাইয়ে রে, ধরা খাইয়ে। ইতারে তুসুনা বাঁধু, ইতা আরো তরকারি লই দিতে না, ইতা পাক্কা ওয়াবি হদ্দে ওডা। খবরদার, ইমামরে তুঁই অস্তা মুলই দে, তুঁই মুতল্লি অইয়েরে ইমাম ন রাখিবে। ফাঁচ-ছ জন মুলই এক্কানত গরি ইতারে আতিরি কাতার দে দেড়িলে ফরীক্ষা দিবে, তই রাখিবে দে। আর নইলে নোয়াজ বেগ্গিন শেষ। ওয়াবির ফিছদি ফইল্লি। এতাল্লাই আঁর বন্ধুরে হইদ্দে, মুনাফেকর জানাজা ন ফরিবেন, মুনাফেকর কবরর ফারত যাইয়েরে জিয়ারত ন গরিবেন। ওয়াবর সামনে এডে। ইন কোরআন শরীফর আয়াত ন? ওয়াবর সওয়াল হঅ না। ইন কোরআন শরীফর আয়াত ন? মুনাফেকর জানাজা ফরা মানা হঅ না। মুনাফেক মরিলে ইন্না লিল্লাহ হঅ? হঅ না, মুনাফেক মরিলে ইন্না লিল্লাহ হঅ? মুনাফেকর মেজ্জানত যন? মুনাফেকর কবরত জিয়ারত গরন? মুনাফেকর তারিফ প্রশংসা গরন? ইন বেগ্গিন কিতাবর কথা। কিন্তু আঁরা এক্কানা বেশ কই দিয়ে, বউত জনে কয় দে ইবা গস জোরে কয় দে, ইন বেগ্গিন গস জোরে। এলে মিডে সুন্নি বউত নাই নি? তাইলে তারে থাক বুঝো না। আঁই কি হারো ওডা বেহেস্ত নিবেল্লাই কন্ট্রাক্টর লই আইস্যি নে? আর 10 টেঁয়া কম চাইলে গুনা গরি ফইত্তো ন। সালাতুন ইয়া হযরত ওমর হোদা, আঁই কান্দিলি, আঁর খোদায় দেদি কোরআন শরীফ নাজিল গরে। আরেকদিন বলে, আল্লার রসুলুল্লাহ আল্লার ঘর তোয়াফ গরের। হযরত ওমর ইবনুল খাত্তাবে আল্লার ঘর তোয়াফ গরের দেরি। তো মনে মনে হোদা, হা, সৈয়দনা ইব্রাহিম খলিল আলাইহিস সালামে যে ফাত্তরর থিয়াইয়েরে আল্লার ঘর বাইন্দি, অবুকারে ইব্রাহিম খলিলর কদম দোনো অন্তর ফইজ্জন্ত গলি গই। তইলে নবীর এক্কান কুদরতি নিদর্শন। এই নিদর্শনরে আঁর নবী যদি বাআদ্দি তোয়াফ গইত্তো, নিদর্শন ইয়ানর বুকুর ভুতরে গলাইয়েরে বাআদ্দি আঁর নবী যদি তোয়াফ গইত্তো, কিয়ামত ফইজ্জন্ত উম্মতে রসুলে ইব্রাহিম খলিলর কদমরে সম্মান গইত্তো। মাইনষে ইন্দি তোয়াফ গইত্তো, মাইনষে বাদ দি। ইয়ান মনে মনে হই হই হান্দের নি। আল্লাহ বলে তাড়াতাড়ি কোরআন শরীফ ফাটাই দিয়ে, ও জিবরিল, দুঁর দেছো না, ওমর ইবনুল খাত্তাবে ইব্রাহিম খলিলরে কদমরে ভিতরে গলাইবাল্লাই আরজু গরেদ্দে। দৌড়ি যা, কোরআন শরীফর আয়াত নুরুন নবীরে দিয়া গই, واتخذوا من مقام إبراهيم مصلى। সুবহানাল্লাহ। 75 বার হযরত ওমরর চাহিদা পূরণ গরিবাল্লাই আল্লাহ কোরআন শরীফ নাজিল গইজ্জে। সুবহানাল্লাহ। সালাতুন ইয়া। আইয়ো বাজান, কি হইরুন? এবার সর মোবারক বেগ্গুন মাথার উঅর লই, ইতারারে কয়েদি বানাই ফিছদি আত বাঁধি লই যার গই। বিকট আওয়াজ দের, এজিদর বিজয়, ইমাম হুসাইনর পরাজয়। বড় গরি হঅ, নাউজুবিল্লাহ। দেখন নি? ইন হই হই নের গই। রসুলে পাকর একজন বুড়ো সাহাবা, নাম অইলদে হযরতে যায়েদ বিন আরকম রাদিয়াল্লাহু তাআলা আনহু। এশার নামাজ কালাম ফরিয়েরে ঘুম যাইতো যাদ্দে, গাঁডার আগাদি ট্রাঙ্ক রোডর মইধ্যে দামেস্ক যার গই দি কুফাত্তুন ফুরস্কারর লাই। এই আওয়াজ উনি ঘরত্তুন বাইর আইস্যে। যেত্তে বলে এই আশ্চর্য ঘটনা দেখিলু, অবুক, হতগ্গুন নুরানি সর মুবারক নজর লইয়ে দে। ইন কেন দুঃসাহসী মানুষ, উগ্গা মানুষ 10 জনে মিলি হাডিলে ধাইয়েরে যাগই। আর ইউনে এদুগ্গুন নুরানি সর মুবারক হাডিয়েরে মাথার উঅর লই ফেলি দিন হডিল্যা নিষ্ঠুর নির্দয়া। অবুক, ইন হন্নুল্লে, এন হইতে হইতে তেইত্তে এক্কান ঘটনা মনত ফইজ্জে। হযরত সাইয়্যিদিনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর কাছে বউ বউ কাইন্তো দে, আল্লাহ রে, 61 কেজির মইধ্যে তোর নবীর আওলাদর গলার উদ্দি ছুরি চলিবো। আর তোর নবীর আওলাদ অলরে জহরাই দিয়েরে আবার শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো। আল্লাহ, আঁই বুড়া মানুষ, এ সমত হনো মোকাবেলা গরিত ফাইত্তাম ন। আল্লাহ, আঁই বরদাস্ত গরিত ফাইত্তাম ন। আল্লাহ, তুই আঁরে 2 বছর আগে মউত্তান দি ফেলিবি নি আল্লাহ। 59 হিজরিত তুই আঁরে মউত্তান দি ফেলিবি নি আল্লাহ। এইল্যা হই কাইনতে কাইনতে আতিক্কা দোয়া কবুল অইয়্যে দে, 59 হিজরির মইধ্যে তেই এন্তেকাল অই গিয়ে। সাইয়্যিদিনা আবু হুরায়রা, সাইয়্যিদুর রাবি, বড় গরি হঅ সুবহানাল্লাহ। তে ইবাত্তু মনত ফইজ্জে, আল্লাহ, আবু হুরায়রা কাইন্দে দে, এই ঘটনা অইবো দে না। অবুক, ইন তো বেগ্গুন রসুলে পাকর আওলাদ। অবুক, ইন তো বেগ্গুন খাতুনে জান্নাতর বাগানর ফুল। বড় গরি হঅ সুবহানাল্লাহ। তহন তে বলে ফিছদি যাইতে যাইতে হদ্দে, আঁই মনে গইজ্জিলাম দে, পৃথিবীত আশ্চর্যজনক ঘটনা অইয়্যে দে আসহাবে কাহাফর ঘটনা। কিল্লাই? ইতারা জালেম বাদশার জুলুমত্তুন বাঁচিবাল্লাই ফাআরর ভুতর গলইয়্যে দে, 350 বছর এডে আছিল। কুত্তা উদ্দা। এহন ইতারা 350 বছর গাতর ভুতর থাইয়েরে জিন্দা আছিল। কিন্তু ইয়ান আঁই আশ্চর্য মনে গইত্তাম। এন হইয়েরে তে মনে মনে উগ্গা কোরআন শরীফর আয়াত ফরের, আন্না আসহাবাল কাহফি ওয়ার রাকিম। এদ্দুর ফইজ্জন্ত ফইজ্জের বলে, ওই নেজার উঅর থাইয়েরে বাবলি কাটা চুলঅলা, ইবা বলে ঠোঁট লাড়ি লাড়ি ফরদ্দে, কানু মিন আয়াতিনা আজাবা। ও আন্নানার বুড়ো সাহাবা, তুঁই মনে গইত্তা লাইগ্গো দে আসহাবে কাহাফর ঘটনা ইয়ান বড় আশ্চর্য। নয়, নয়, আঁরগান অইয়্যে দে ঘটনা বড় আশ্চর্য। আসহাবে কাহাফর শরীল অক্ষত আছিল, কণ্ঠনালী হাডি ন ফেলায়, শরীলত্তুন সররে জুদা গরি ন ফেলায়। আর আঁর সর মোবারক জুদা গরি ফেলাইয়্যে, কণ্ঠনালী হাডি ফেলাইয়্যে। এহনো ফইজ্জন্ত আঁই উঁশ আক্কল দিয়েরে, সহি সালামতে, বলাগত ফসাহত দিয়েরে, শুদ্ধ গরিয়েরে, আল্লাহর কোরআন তেলাওয়াত গরি। কানু মিন আয়াতিনা আজাবা। এন হইয়র। ইবা বলে ফিছে ফিছে রওয়ানা গইজ্জে। হদ্দুর গেইয়ের হদে, ও আঁর নানার বুড়া সাহাবা, আরেক্কান হইয়ুম না? হ। أعجب قتلي وحملي। অনে চঅ, এজিদি অলে আঁরে হাডি ফেলাইয়্যে, আঁর ফুতাইনরে হাডি ফেলাইয়্যে, আঁর মুহিব্বিন অলরে হাডি ফেলাইয়্যে, জবিনর মইধ্যে ফেলাই দিবার লাই। কিন্তু তুঁই চঅ, আঁরা এহনো ফইজ্জন্ত এজিদি অলর মাথার উদ্দি, মাথার উদ্দি বহন গরি লই যাইদ্দে। أعجب قتلي وحملي। এহনো আঁরা এজিদি সৈন্যর মাথার উদ্দি। তইলে ইমাম হুসাইন জিন্দা না মরা? অবা হঅ চাই, জিন্দা না মরা? তইলে শহীদ অইলদে জিন্দা। ইয়ান কোরআন শরীফত আছে দে থিওরি। আর প্র্যাকটিক্যাল অইয়্যে দে ইমাম হুসাইন। সুবহানাল্লাহ, সুবহানাল্লাহ। প্র্যাকটিক্যাল অইয়্যে দে ইমাম হুসাইন। হতা হঅর। ইবা হদ্দে আল্লাহ, বয়স তো 95 বছর অইয়্যে। আর বাড়ি ঘর যাইতাম ন, বউর মহব্বত রাইখতাম ন, ভিডা বাড়ির মহব্বত রাইখতাম ন। রসুলে পাকর আওলাদর মহব্বত যুদি আঁই দুনিয়াত্তুন বিদায় লই ফেলাইত ফারি, তইলে হালিয়া তারার লয় আল্লাহ হাশর নশর অইবো। আঁই ইনর লয় যাইয়ুম বই। এজিদি অলে হডিল্যা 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 গরি বেইজ্জত গরি বেগ্গিন আঁই চাইয়ুম চোখ দিয়েরে। আঁই জানি দি হালিয়া কিয়ামতর মাঠত রসুল বলে মকামে মাহমুদর বিচারপতি বনিবো। এই সমত রসুল বিচারত বইয়েরে ট্রাইব্যুনাল গঠন গরিবো দে হয়েক্কান বিচার গরিবার লাই। এডের মইধ্যে এক্কান বিচার অইবো দে এজিদর বিচার। এন সমত ইমাম হুসাইনর পক্ষে রাজসাক্ষী তোয়াইলে হনে দিবো? আঁই আনা বেগ্গিন চোগে দেখির, আঁই আরহানাত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁই চোগে দেইক্কিলাম। হায় হায়, আঁই চোগে দেইক্কিলাম। লই যার গই। ইবা যার গই। এনে হদ্দুর গেইয়্যে, রাইত 12টার দিকে অইয়্যে। সাদি 20-50 জন মানুষ এই বিরাট কাফেলা ইবারে আটকাই ফেলাইয়্যে। ওবা, তোঁয়ারা হডে যাইবা? হদে কিল্লাই? হদে ফুছার লইদ্দে রে। হদে না, সরো, সরো, ফঁতত্তুন সরো। দেইক্কো না হদুগুন হাডিয়েরে লই আইস্যি, বাকি তোঁয়ারারেও হাডিয়েরে নিলে তুলি লইয়ুম। হদে ওবা, তোঁয়ারা গেছে হাডইন্যা ফাডি কে? কি হইতাম চাইর উনো না। যাইবা দে হডে? হদে দামাস্কাস যাইয়ুম। কিল্লাই? মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইয়ুম। এই মাথা ইন উগ্গা উগ্গা দিয়েরে। নাউজুবিল্লাহ। হদে আইচ্ছা, ফুরস্কার লাই হালিয়া যাইয়ুম। আজিয়া রাইত্তান অদ্দক আছে দে। আঁর ইয়ানদি অবস্থান গরো। আঁই উগ্গা মোটা অঙ্কে ফুরস্কার দিয়ুম। হদে ইবা হদ্দুর অইবো? হদে ইবার এমন অইবো দে 83,000 দিনার। হঅ হাজার? হদে 83,000 দিনার অইবো ইবার এমন। এবং এই ঘুষর ফইসা ন, সুদর ফইসা ন, সারা জিন্দেগি ভর ফরিশ্রম গরিয়েরে, এক আনা দুই আনা গরি হামাই দে, 83,000 জমি গেইয়্যে দে, বেগ্গুন হালাল রুজি, বড় গরি হঅ সুবহানাল্লাহ। এই টিঁয়া দি ফেলাইয়ুম, ধরো। ওমা চাইদে নে গাট্টি উদ্দা আনিয়েরে দি ফেলাইয়্যে। কিরে বা, তুঁই হনো হতাবাত্তা ছাড়া এদুন টিঁয়া দিলা দে? হদে টিঁয়া দি ফেলন আছে, দি ফেলাই। এলা হতাবাত্তা হঅ। অ কি? হদে কির বিনিময়ে তুঁই টিঁয়া দিলা? হদে ওই বাবিলে হাডা চুল অলা হল্লা ইবা আজিয়া রাইত্তানর লাই আঁরে আমানত দিবা, সকালে সূর্য উডিলে তোঁয়ারারে দি ফেলাইয়ুম। এই হতার লাই তোঁয়ারারে এদুন টিঁয়া দিলাম। ইতারা উগ্গোর উগ্গো হদে ঠিক আছে তো, আঁরা ফজরত হারি লইত ফাইজ্জুম। দঅ, লই যঅ। দি। আর কিছু দিবেন না? দিয়ুম। হদে ওই উগ্গো মরত ফোয়া ফিছদি বাঁধি আইন্যো দে, আর হদুগুন মাইয়াফোয়া ফিছদি বাঁধি আইন্যো দে। এইউন বেগ্গুনরে আজিয়া রাইত্তানর লাই বান ছাড়ি দিয়ো। তারা এক্কানা আরামে আরাম গরক। এইয়ান চাইদ্দে, আর কিছু ন। হদে তোঁয়ারা তো ছাড়ি দঅ চাই। সুযোগ ফাইয়্যি, নিজর আতে বেগ্গুনর বান খুলি দি, বড় গরি হঅ, সুবহানাল্লাহ। এলা, তোঁয়ারা ইয়ানদি অবস্থান গরো, আমা, আওলাদে রসুলর মাইয়াফোয়া, অনরা, অনরার মুহতামিম হযরত জয়নুল আবেদিনরে লইয়েরে এই হামরানর মইধ্যে আজিয়া রাইত হাডো। তই আঁই এক্কান সওরি গইজ্জুম, আঁরে আর বিরক্ত ন গরিবেন, এন হইয়েরে গলা লইয়্যি, বড় গরি ফানি লইয়্যি, জাম লইয়্যি। সৈয়্যিদিনা হুসাইনর সের মোবারকরে এডেদি এডেদি রক্ত বাইজ্জে দে, মেডি বাইজ্জে they in ধুই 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 ধুইয়েরে ফরিষ্কার গইল্যো, মাথারে সুন্দর গরি ফিছমিক্কা আঁচড়াই দিলো। আল্লাহ, দাড়ি মোবারক বেগ্গিন আঁচড়াই দিল। এডেদি রক্ত থানা থানা বাজি রইয়্যে দে, ইন বেগ্গিন ধুই ধাইয়েরে ফরিষ্কার গরিয়েরে, যেত্তে বলে বর্তনত রাকের সাদা কফন ফরাইয়েরে, তই মাইয়াফোয়ালে হদ্দে, ও পাদরি, তুঁই কেনে কলমা ন ফরো, তুঁই কিল্লা আঁর ভাইয়রে এদুগুন টিঁয়া দি খরিদ গরি লইয়েরে সাজাইতা লাইগ্যো যে, আঁর কলমা ফইজ্জে দে, গালত দাড়ি রাইক্যে দে, মাথাত টুপি দিয়ে দে, আজান একামত দে দে, ইতারা আঁর ভাইয়রে, ভাইয়র আওলাদরে নির্মমভাবে হত্যা গরি দিয়ে। তুঁই কিল্লাই আদর গরর, এক্কানা বুঝাই হঅ না, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে মা, আজিয়াত্তুন এক সপ্তাহ আগলত গির্জার বাঁশ অলে, গাছ অলে, ফাত্তর অলে, আফসিয়াব, দেবালে, মানুষর কণ্ঠ দিয়েরে, "আয় হুসাইন, আয় হুসাইন, আয় হুসাইন" হই হই হাঁদের দে। ও মা, আঁই আশ্চর্য অই গেলাম দে, আঁই মালিকল্লাই ন হাঁদের। ইবা হন হুসাইনল্লাই হাঁদের দে? এই হুসাইনরে হন মায়ে গর্ভধারণ গইজ্জে দে, হন মায়ে দুধ হাবাইয়ে দে, হন বাফে জন্ম দিয়ে দে, হন বুজুর্গই নাম রাখিয়েরে দোয়া গইজ্জিল দে, আল্লাহ, আঁই যুদি এই হুসাইনরে হনোদিন ফাই, জীবনর হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শুহাদায়ে কারবালা। আমা, এই হুসাইন ইবাল্লাই হাইন্দে দে। এহন চঅ, আঁরে গাছে ন হাঁদের, বাঁশে ন হাঁদের, গির্জায় ন হাঁদের, ফাত্তরে ন হাঁদের, দেওয়ালে ন হাঁদের। এতাল্লাই এই হুসাইন ইবারে আঁই ফাইয়েরে খুশি অইয়ি। আল্লাহ, 83 হাজার দিনর বড় হতা ন, হুসাইনর নজর, চেহারান এক নজর বড় অইয়্যে আল্লাহ। তুলি রাইক্যি। তুলি বলে চার। মারে মা, যত চার এত গম লার, যত চার এত গম লার। সুবহানাল্লাহ হঅ না। কিয়া, আওলাদে রসুল তো, ইতারার চেহারার ভিতরে এক্কান রৌনক থাকে। ইয়ান দিয়েরে মাইনষর রুহ টানে। সুবহানাল্লাহ। দেন আঁর মুর্শিদে করিম যেত্তে স্টেজত বইয়্যে, জামিয়ার মাঠত লক্ষ লক্ষ মানুষ আরিক্কে এক্কে চায় না? এই ইয়ান আওলাদে রসুলর খুসুসিয়ত। ইয়ান অইলদে আওলাদে রসুলর খুসুসিয়ত। চার বলে, চাতে চাতে আতিক্কা বাদ দি অন্য 1000 মাইয়াফোয়া হাঁদের দে। ফুল্লে ফুত, ফুত গরি হাঁদের দে 1000 মাইয়াফোয়া অইবো। একজন দুইজন ন। হাইনতে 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 গির্জার ভিতরে যেত্তে গলি গিয়ে গই, দেহা যার দে ইন মাইয়াফোয়া ন। বেগ্গুন গুন্নি, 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 গুন্নি ফক্কি। কিন্তু মানুষর কণ্ঠে হাঁদের, বড় মিক্কা উগ্গা ফক্কি বলে হঠাৎ গরি ইমাম হুসাইনর চেহারাত বইয়েরে বেড়া গরি হদ্দে, ফুল্লে ফুত, ও হুসাইন, চোখ দুনুয়া খুলি একবার চঅ না, হনে আইস্যি দে? ও ফুত, তোঁয়ার কইল্লার টুরা মা মদিনা শরীফত্তুন আইস্যি দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। ও হুসাইন, ও ফুত, একবার অইলেও চোখ দুনুয়া খুলি আম্মাজানরে চঅ না। আঁই তোঁয়ারে চাইবাল্লাই আইস্যি দে ফুত। ঠোঁটর মইধ্যে বলে হাজার হাজার চুমা দের দে। বড় গরি হঅ সুবহানাল্লাহ। বেট্টা অই ফরিল অইয়্যে হুসাইন। আওয়াজ নাই। মাজানে অনেকক্ষণ চুমা খাই ফুল্লে ফুত হই হই হাঁদি হাঁদি যাতে গই হদ্দে, ফুত, তোঁয়ারে গর্ভধারণ গইজ্জিলাম দে সার্থক অইল। ও ফুত, 2.5 বছর তোঁয়ারে অঙ্গ চুয়াই হাবাই দে সার্থক অইল। হালিয়া কিয়ামতর মাঠত, ও হুসাইন, তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। দলে বেগিয়ে গই। আমা, মরতফোয়ার কণ্ঠ দি হাঁদের দে হাজার হাজার। আইয়েরে গলই দে, দেখে দে বেগ্গুন ফক্কি, কণ্ঠ দিয়ে দে মৌলা আলী শেরে খুদার। আল্লাহ, ফক্কি উগ্গা এডিল্লা চেহারা মোবারকরে ফইর দিয়েরে বেড়াই ধরি, ঠোঁটর চুম দি হদ্দে, ফুত, ফুল্লে ফুত। হনার শহীদ, চোখ দুনুয়া খুলি চঅ, তোঁয়ার আব্বা মওলা আলী শেরে খোদা শহীদ। অ ফুত, তোঁয়ার আম্মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাই মদিনা শরীফত্তুন আইস্যে। আঁই মওলা আলী তোঁয়ার আব্বা, তোঁয়ার ডাকদি নজফত্তুন আইস্যি দে। অ ফুত, কিয়ামত ফইজ্জন্ত তোঁয়ারারে বুকুত লইবাল্লাই খোদায় আঁরে আগে ভাগে আনিয়েরে এই নজফর জমিনত শোয়াই রাইক্যে। অ ফুত, তোঁয়ার বাপ বনিত ফারছি দে আঁই বড় হইল্যা। কিয়ামতর মাঠত অ ফুত তোঁয়ারে লইয়েরে ফখর গইজ্জুম দে। তুঁই সৈয়দুশ শুহাদা। বড় গরি হঅ সুবহানাল্লাহ। ইবা অই গেল গই দল। ফজরর আজান দিবার টাইমর আই আতিক্কা আরেক দল গলইয়ে দে বলে, কয়েক হাজার কণ্ঠ আঁর নুরুন নবীর এনে গইল্যে মত্তর বলে, বেয়াগ্গুন চাইরোদি ঘুরি ঘুরি ঠুট বেড়াই বেড়াই চুম দের। আতিক্কা চেহারারে বেড়ি ধরি গুজরি হাঁদি উইট্যে, নাতিরে। হইজ্জে টুরা নাতি, হনার শহীদ, চোখ দুনুয়া খুলি চঅ, তোঁয়ার নানাজান রসুল সোনার মদিনাত্তুন আইস্যে দে। এবার চঅ, তোঁয়ার আম্মাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। তোঁয়ার আব্বাজান এত হাঁদা হাইন্দে দে চোখ দুনুয়া ন খুলো। আর আঁই তোঁয়ারে বেড়াই ধইজ্জি দে চোখ খুলন ফরিবো। আঁই তুঁই গুস্সা দে এডিল্যা হনো আচরণ ন গরি। নানাজানরে ময়দানে কারবালাত যে সমত তোঁয়ারে শহীদ গরি দিয়ে, এই সমত তোঁয়ার সর মোবারক আঁই বেয়াগ্গুনর আদি বুকুত লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে। আঁর দাড়ি মুবারক লাল অই গিয়ে দে, আঁর চুল মুবারক লাল অই গিয়ে দে তোঁয়ার রক্ত। ওরে তোঁয়ার নানি উম্মে সালামা বেয়াগ্গিন দেইক্যে। আল্লাহু আকবার। উম্মে সালামা, হুজুরর বিবি, ইবা 61 হিজরি ফইজ্জন্ত বাঁচি আছিল। ইবা বলে দেবালত এলান দিয়ে দে, আতিক্কা ঘুম আইস্যে। ঘুমর মাঝে দেখের দে, আর রসুলে পাক বেশি বেশি হাঁদের, দাড়ি মুবারক লাল অই গিয়ে রক্ত, চেহারা লাল অই গিয়ে, ফুছার লইল, ইয়া রাসূলুল্লাহ, অবু গনে এডিল্যা গরি হাঁইদ্দে গেলাইগ্গুন? মেশকাত শরীফর হাদিস, রসুলে হদ্দে, شهدت قتل الحسين آنفا। ও বিবি, আঁই তো মদিনা শরীফ ন আছিলাম, আঁই কারবালার মাঠত্তুন উডি আইদ্দে, আঁর হইলজার টুরা হুসাইনরে এহন এহন শহীদ গরি দিয়ে দে, আঁই হইলজার লই বেড়াই ধরি গরি খাইলাম দে, বড় গরি হঅ সুবহানাল্লাহ। আল্লার রসুল মদিনা শরীফ যাইত ফারে না? মদিনা শরীফত্তুন কারবালা যাইত ফারে না? আওলাদর তারিফ চলিলে চন্দনা আইত ন ফারে না? বাধা আছে না হনো? এডিল্যা, এডিল্যা কারবালারে বয়ান গইত্যে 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 কেনগরি এজিদ মরিলো, এজিদর মৃত্যুর শাস্তি হডিল্যা অইলো, ইয়ার ফরে হারা হারা বেয়াদবি গইজ্জিল, উবাইদুল্লাহ বিন জিয়াদ হডিল্যা শাস্তি অইল, 6 দিনে অখনে কারবালা ফুরাইতো ন। তবে যেদ্দুর উইন্যো, এদ্দুর ভিতর বুঝো, ইমাম হুসাইন জিন্দা। হনে ইমাম হুসাইন জিন্দা দে, এখনো যে আইয়্যে, ইয়ানর এক্কান দলিল পেশ গরি ওয়াজ শেষ গইজ্জুম। সুন্দরীলাল মাহাজন, কি নাম হইলাম? সুন্দরীলাল মাহাজন, মাহাজন। তো মাহাজন মানে সুদ মুদ খাই দে এরি হিন্দু অলর ভিতরে। ইনরে মাহাজন হয়। এত মাহাজন মুসলমান ফারা তোয়াইলে গন্ডায় গন্ডায় ফাইবে। তে মাহাজনে ইবা হদ্দে, বউত মন্দিরত গেলাম, উগ্গা ফোয়াছা ন ফাই। তে আঁত্তে লাদ্দে আঁরার ধর্ম সইত্য ন, ইসলাম ধর্ম সইত্য। ইসলাম ধর্মর ভিতরে এন উগ্গা মনীষী আছে, যিবা সৈয়দুশ শুহাদা। আল্লাহ, আল্লাহ, আঁই ইমাম হুসাইনর মহব্বতত 1 তারিখ অইতে 10 তারিখ মহরম মাসত শরবত বানাই বানাই মুসলমানর মুলুদি ফাতিয়া দিয়্যুম, মুসলমানরে খাবাইয়্যুম। আল্লাহ, তোত্তু দয়া লাইলে আঁরে ফুজ্জি দান গরিস। সুন্দরীলাল মাহাজন। কিতাবর নাম সওয়ানেহে কারবালা। সওয়ানেহে। সাইদো বাপ, এ হাম গরনর ওয়ারে ওয়ারে ইতার বউ গর্ভধারণ গইজ্জে। তো গর্ভধারণ গইজ্জে, এই ফেডর ভিতরে ইবা লালন ফালন, লালন ফালন অতে অতে সময় যেত্তে ফুরাইয়্যে, ইবা দুনিয়াত আইস্যে। আইস্যে দে মরদ ফোয়া ন, উগ্গা মাইয়াফোয়া। কি ফোয়া? তে দুনিয়াত ফোয়াছা আইলে ন কাঁদে? ওয়া, ওয়া, ন কাঁদে? কিল্লাই? দুক্কে দে কাঁদে দে ন। আজি এগ্গুয়া মসলা কিয়ল্লাই কি? ফোয়াছা অইলে মত্তর, ধাত্রী মাত্তর বুকুত লই ফেলান ফরিবো। আর নইলে শতানে আইয়েরে বলে চাইরো দি বেড়ি দিয়ে। শতানের অ্যাকশন গলাই দে দে। তই দুক্কে দে সমত ওয়া, ওয়া, ওয়া কাঁদে। তাইলে ধাত্রী মাত্তর উচিত ফোয়া জমিনত ফরনর ওয়ার ওয়ার বুকুত লই ফেলান। ইয়া ধাত্রী মা কমার্শিয়াল অই গিয়ে। মাইয়াফোয়া দেইলে কে ঠেলি দে। মরদফোয়া দেইলে টানি লয়। শাড়ি এক্কান হোয়াইস্যে মিক্কা ফাইবার লাই। মাইয়াফোয়ারে মাইয়াফোয়া দেইন ন ফারে কেন জান। আইচ্ছা, মাইয়াফোয়া ইবা বলে ন কাঁদের। ইবা উগ্গুয়া শব্দ হঅর। বলাগত ফসাহত দি। 60 বছইজ্জা বুড়া মাইনষে যেইল্লা শুদ্ধ গরি হঅর, এইল্লা গরি হঅর দে। আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। বেগ্গুন বলে আশ্চর্য, কিরে? আঁর ঘরত দি মাইয়াফোয়া উগ্গুয়া আইল দি। ইবা এত সুন্দর গরি মাইনষর ফোয়া ওয়া গরি কাঁদিতো ন জানে। আর ইবা এত সুন্দর জিকির কেনে গরি জানে? আয় হুসাইন। এ দূরতে ইবা বড় অতে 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 12 বছইজ্জা। চন্দ্র সূর্য ন দেখে। বিধর্মীর ঘরর মাইয়াফোয়া। তে বাদশা মারা গিয়ে, বাদশার ফোয়া বাদশা অইয়্যে। তে বাদশার উজির নাজির অলে হঅদ্দে, অদা, অনে চাইলে আর উগ্গুয়া বাদশার মাইয়াফোয়া বিয়া গরিত ফারিবেন। হঅদে, অদা আঁরা হইদ্দে, অনর রাইজ্যর মাঝে ভাইগ্য লক্ষ্মী ধরিবাল্লাই এন উগ্গুয়া মাইয়াফোয়া আছে দে, লক্ষ্মী মাইয়াফোয়া। চন্দ্র সূর্য ন দেখে, সুন্দরীলাল মাহাজনর ঘরত। ইতার মিক্কা ন চাই, মাইয়াফোয়ার মিক্কা চাইয়েরে রাইজ্যর রানী বানাই ফেলা, তইলে তুই সুখে চলিবি। কিল্লাই আদব, হসর গুজ্জে তালি, আদব তালি, ইন লক্ষ্মী মাইয়াফোয়া তো। সাদি, বাদশা ইতারার হতা রাখি মারে হঅদে, মা, তুঁই এক্কিনি যঅ, সুন্দরীলাল মাহাজনরে হঅ আঁরে মাইয়াফোয়া দিবাল্লাই। যাইয়েরে প্রস্তাব দি মাত্র সুন্দরীলাল মাহাজন গরম অই গিয়ে। না, অনে বাদশা অইত ফারন, রানী অইত ফারন, অনর ঘরত আঁরা মাইয়াফোয়া দিতাম ন। ইয়া, মেডি ফাডি গলিবার ডইল্যা নয়। ফজায় কেনে বাদশারে মাইয়াফোয়া ন দে? ঘরত যাই হঅদে, ফুত, তোল্লাই বলে বেইজ্জত অইলাম জীবনে যিয়ান ন অই। এই সুন্দরীলাল মাহাজনর মাইয়াফোয়া হড়ে বিয়া দে। জামাইর হল্লা, মাইয়াফোয়ার হল্লা। দুনুয়া হাডি আনিবি, বালটি ভরি রক্ত আনিবি, আঁই ঠেং ধুইয়ুম। বাদশায় প্রস্তুতি লই ফেলি। এহন কেনে কেনে পার্শ্ববর্তী আরেগ্গুয়া বিধর্মী ফোয়া, ভালা ফোয়া, চরিত্র ভালা, ইমান নাই, ইমান ন থাইলে নাই দিয়েরি। চরিত্র ভালা আছে দে এইল্লা তো নাই নিয়ে। ফোয়া উগ্গুয়া লই কেনে বিয়া অই গিয়ে। বিয়া অইয়র, তারারে তানজান ফালকি লইয়েরে নেরগুই। তই গলাচিবা। ওবা দুয়া ফাআরর মাঝেদি রাস্তা হাডি নিলে ইবারে আঁরা গলাচিবা হই দি ন? এই গলাচিবা দি নেতে ওই বাদশার সৈন্য অলে ঘিরি ফালকি ফেলাই, তানজান ফেলাই, হাঁড় অল বেগ্গুন ধাই গই। শুধুমাত্র তারা দুইজন, এই দুইজনরে ফিচ্ছাতি বাঁধি ফাআরর ভিতর লই গিয়ে গই। এহন হাডি ফেলাইবো। এবার জামাইয়ে বউ যে চার, বউ জামাইয়ে যে চার। মাইয়াফোয়ায় হঅদ্দে, জীবনে হনোদিন বেগানা ফুরুষ ন দেখি। আজিয়া দে তো তুঁই আঁর জামাই, আঁই চোখ ভরি চাইয়ুম। ফোয়া ইবা হঅদ্দে, আঁই বেগানা মাইয়াফোয়া ন দেখি। তুঁই যে তার বিবি অই গিয়ো, চোখ ভরি চাইয়ুম। উগ্গুয়ারে উগ্গুয়া মহব্বত গরদ্দে চোখ ভরি চার। বড় গরি হঅ সুবহানাল্লাহ। ইতারা হাডি ফেলাইবো। বালটি টালটি জোগাড় গইজ্জে রক্ত লইবাল্লাই। এন সমত মাইয়াফোয়া ইবা হঅদ্দে, হুসাইন। আঁই মার ফেডত আইস্যি দে হুসাইনর নামে। দুনিয়াত আইয়েরে আল্লাহ ন হই, ভগবান ন হই, খোদা ন হই, ঈশ্বর ন হই। শুধুমাত্র জিকির গইজ্জি দে, আয় হুসাইন, আয় হুসাইন। ও হুসাইন, অনে তো জিন্দা হুসাইন। এই আঁরারে এডিল্লা হাডি ফেলাইলি, হুসাইনর নামর বরকত আর কি ফাইলাম? এন হইতে ন হইতে বলে তলোয়ার এক্কান আইস্যে দে, মানুষজন ছাড়া, জঙ্গলরে ফঅর গরি ফেলাইয়ে। তলোয়ার ইয়ানে ডানে বামে, ডানে বামে কোবার দে, হাইট্টি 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 বাদশার সৈন্য বেয়াগ্গুন হাড়িয়েরে বিছাই ফেলাইয়ে। এলা তলোয়ার ইয়ান যাই মাইয়াফুয়া ইবার মাথার উদ্দি থিয়াইয়ে। এনে ধইজ্জে। ফরিচয় দিন দে লেখা আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই ফিঠির লইয়া দে ইয়ান হার তলোয়ার, লেখা আছে, শাহে মুর্দা শের বেজেদা কুওয়তে পরওয়ারদিগার, লা ফাতাহা ইল্লা আলী, সাইফা ইল্লা জুলফকার। সালাতুন ইয়া আরে, আরে, আরে। ইয়ান তো ইমাম হোসাইনর তলোয়ার, যিয়ান লইয়েরে কারবালাত যুদ্ধ গইজ্জিল। ইয়ান তো মাওলা আলী শেরে খোদার তলোয়ার, যিয়ান দিয়েরে খাইবরর যুদ্ধত কচু কাটনি কাইট্টিল দে, লামাকানর খোদায় জুলফিকার বুলি হইয়ে দে। সুবহানাল্লাহ। স্বামীরে হয় দে, স্বামী, তুঁইও দুনিয়াত্তুন গেলে গই, আঁইও গেলাম গই। আঁরা দোনোজনরে নতুন জীবন দান গইজ্জে দে তলোয়ার ইয়ানে। সুতরাং তুঁই তোঁয়ার বরত ন যাইয়ো, আঁই আঁর বরত যাইতাম। কলমা ফরি দোনোজন মুসলমান অই নতুন গরি এক্কান সংসার গরি গেছে। ইমাম হোসাইন এখনো জিন্দা আছে না না? আছে। তাকাত বাজিলে আইত ফারে না? আছে। এতাল্লাই দ্বিধাদ্বন্দ্ব বাদ দি, ভাই বেরাদর বেয়াগ্গুনে ভিরি, আড়াইল্লা ফাড়াইল্লা সংগঠনর বেয়াগ্গুনে ভিরি, এই মাহফিল্লান তাজা রাখিবা। ঠাঁডার বিজলি মইত্যা ন, কারেন্টত বাজি মইত্যা ন, বাড়ি ঘরর অভাব অইতো ন। ভিডার মইধ্যে সোনার ঘর, সোনার বাড়ি অইবো। ইজ্জত উম্মতে চলিত ফারিবা। মত্তর সময় ইমানর গ্যারান্টি লইয়েরে যাইবা। মত্তর সময় শহীদর দরজা লইয়েরে যাইবা। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! ঈদে মিলাদুন নবী! আবাজান, ওয়াইজ আরেক্কান গরি আইস্যি দি। বল ফরি গিয়ে দে, ন ফারির দে আর, বয়স ন ন, 63 চলের। তো তারফরও দুইয়ান টানির দি, বল ফরি গিয়ে গই। ক্লাস গরন ফরে সকালে, আজিয়া সারাদিন এক্কানা রেস্ট লই ন ফারি। ওই আজিয়া মাদ্রাসাত অনুষ্ঠান টনুষ্ঠান আছিল তো, বেগ্গিন সামাইলতাম যাইয়েরে। বা এবার সোজা জঙ্গবন্ধু রাঙ্গুনিয়ে। সকালে ক্লাস গইজ্জুম, শহরত বাসা থাকিলেও থাই ন ফারি। তই আঁই অনরারে অন্তরত্তুন দোয়া গরি, অনরাও আঁরারে দোয়া গরিবা। এদুক্কুন সুন্নি চন্দনাইশর জমিনত, আঁরার রাঙ্গামাটিরে ফঅর গইজ্জে দে চন্দনাইশর সুন্নি অলে, যত উর্মিক্কা ফাআরত যাইবে বেগ্গুন চন্দনাইশর সুন্নি। আর নইলে জিয়া রহমানে যেদুক্কুন জারগো তুলি দিয়ে এডে, এতদিন ওয়াবি ফারা বানাই ফেলাইতো চন্দনাইশা ন অইলে। ইয়া নবী হঅ, ইয়া নবী।